మీరు చూస్తున్నారు ప్రశాంత్ టచ్ తెలుగు ఫ్రెండ్స్. ప్రజెంట్ వచ్చేసి ఇలా ఒక మైక్ తీసుకున్న ఫ్రెండ్స్, ఆన్లైన్లో బుక్ చేసిన. అది ఇదే మైక్ ఫ్రెండ్స్. ఇది ఏ విధంగా వర్క్ చేస్తుంది, ఇది ఏంది, ఇది ఏ విధంగా వర్క్ చేస్తుంది దాని గురించే ఫ్రెండ్స్ ఈ వీడియో. ఇది తీసుకోవాలన్నా వద్దా అని చెప్పి కూడా దీని గురించి చెప్పడం జరుగుతుంది ఫ్రెండ్స్. ఒకసారి చూసుకోవచ్చు ఇది ఏ విధంగా ఉంది ఏం కదా. ఇది మైక్ తీసుకోవాలన్నా వద్దా, వర్క్ అంటే యూట్యూబర్స్కు చాలా వర్క్ చేస్తా లేదా అని చెప్పని దీని గురించే వీడియో ఫ్రెండ్స్. ఒకసారి అన్బాక్స్ చేద్దామా? ఓకేనా ఫ్రెండ్స్, ఒకసారి చూడొచ్చు ఫ్రెండ్స్. ఇది మైక్ అదేనా. చూడొచ్చు, ఒకసారి అన్బాక్స్ చేద్దాం ఫ్రెండ్స్. వీడియో ఒకనే తీసుకుంటున్నా కాబట్టి ఒకనే అన్బాక్స్ చేస్తున్నా కాబట్టి చూసుకోవచ్చు. కొంచెం లేట్ అయినా ఏమనుకోకండి. చూడొచ్చు ఫ్రెండ్స్. ఇది వచ్చేసి మైక్ ఫ్రెండ్స్. ఇది వచ్చేసి మైక్ ఫ్రెండ్స్. ప్రజెంట్ ఇది వచ్చేసి దాని పోర్ట్ ఫోన్ కనెక్ట్ చేసి పెట్టాలి ఫ్రెండ్స్. అది ఏ విధంగా ఉంది ఇది చూడొచ్చు, ఒకసారి చూసుకోవచ్చు. ఇలా ఏమి ఇచ్చిండు ఇంకా మళ్ళీ. ఇది నాకు వచ్చేసి ఫ్రెండ్స్, ఇది వచ్చేసి ఎంత పడ్డదంటే ఆన్లైన్లో వచ్చేసి $700 చిల్లర పడ్డది ఫ్రెండ్స్ నాకు ఆన్లైన్లో వచ్చేసి. అంటే ఇది ప్రజెంట్ ఫస్ట్ ఒకటి తీసుకున్న తర్వాత అంటే డ్యామేజ్ కాదు కానీ ప్రజెంట్ వర్క్ చేస్తలేదు అంటే సపోర్ట్ చేస్తలేదు. అన్ని ఫోన్లకు కూడా సపోర్ట్ చేస్తలేదు ప్రజెంట్. ఇది సెకండ్ టైం మళ్ళీ. ఇది కూడా ఒకసారి చూసుకోవచ్చు ఏ విధంగా మనం ఇప్పుడు మొబైల్ పెట్టి ఒకసారి కనెక్ట్ చేసి చూద్దాం. ఓకేనా ఫ్రెండ్స్, చూద్దాం. పెట్టేసిన మైక్ దానికి పెట్టేసిన సీసీ కనెక్ట్, వేరే మొబైల్ కనెక్ట్ చేసేసిన. ఇది వచ్చేసి ఇది ఆనా బటన్ ఉంటుంది ఫ్రెండ్స్. ఇక్కడ సైడ్ ఇది ఇక్కడ కింద ఇది ఉంది కదా, ఇది వచ్చేసి ఆనా బటన్. ఇది వచ్చేసి లైట్ వస్తుంది ఇందులో. చూసిరా ఫ్రెండ్స్, నాకు ప్రజెంట్ అంటే ఇది వర్క్ చేస్తలేదు. అయితే నాకు ప్రజెంట్ ఈ అన్ని ఫోన్లకు సపోర్ట్ అయ్యేది. నాకు తెలిసినంత వరకు ఇది తీసుకుందే నయం ఫ్రెండ్స్. ఇది వచ్చేసి మైక్ తీసుకుందే నయం ఫ్రెండ్స్. ఒకసారి చూసుకోవచ్చు మీరు, ఈ మైక్ తీసుకుందే నయం ఫ్రెండ్స్. ఓకేనా. ఇలాంటి మైకులు అయితే మీరు ఆన్లైన్లో తీసుకోకండి, అంటే డైరెక్ట్ కూడా చెకింగ్ చేసి తీసుకోరు ప్రజెంట్. ఓకేనా ఫ్రెండ్స్, K8 మైక్. ఓకేనా ఫ్రెండ్స్. అంటే ఈ మైక్ వేస్ట్ ఫ్రెండ్స్. ప్రజెంట్ బోయా M1లో తీసుకోవచ్చు, అది బాగుంటుంది. బోయా కూడా తీసుకోవచ్చు ఒకసారి. తర్వాత నెక్స్ట్ అన్బాక్స్ కూడా బోయా కూడా చేద్దాం ఫ్రెండ్స్. బోయా చెప్పిన తర్వాత కూడా మీకు ఒకసారి అన్బాక్స్ కూడా చేస్తా. ఫస్ట్ టైం ఈ ఛానల్ చూస్తున్నట్టయితే కొంచెం సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ వస్తాయి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్. అంటే ఇది ప్రజెంట్ ఇలా K8 మైక్లు అయితే, ఇట్లా వైర్లెస్ మైక్లు అయితే తీసుకోకండి. అంటే కొంచెం హై ప్రైస్ ప్రజెంట్ ఒక 1500 పైన ఉన్న మైక్సే తీసుకోండి. ఇది వచ్చేసి నాకు 800 750 అట్లా 800 చిల్లర పడ్డది. ఇది వేస్ట్ ఫ్రెండ్స్. ఇలాంటివి మాత్రం తీసుకోకండి. ఓకేనా ఫ్రెండ్స్, బాయ్, ఉంటా మరి.